참고인이지만 국정감사 출석이 쉬운 결정은 아니었을 걸로 생각합니다. 출석을 결심하게 된 이유가 무엇입니까? 일단 안녕하세요, 뉴진스 한희입니다. 제가 오늘 나온 이유는요, 저희 이제 뉴진스 멤버와 함께 라이브 방송에서 어떤 제가 당한 얘기를 했는데요. 그게 어떤 얘기냐면 헤어 메이크업을 받는 층이 있어요, 4억개. 그래서 그 당시엔 저희 이제 대학교 축제를 돌고 있는 그 시기였고 부산대로 갈 준비를 하고 있어서 저는 이제 헤어 메이크업 다 먼저 끝나서 복도에 기다리고 있었는데 그러다가 기다리다가 이제 다른 소속의 팀원분들 3분 정도 그리고 여성 매니저분 저를 지나가셨는데 그때는 저 그쪽 팀 멤버들이랑 잘 인사를 했고 근데 이제 한 5분 10분 후에 그분들이 다시 나오셨어요. 저는 계속 같은 자리였고 근데 나오시면서 그 매니저님이 저의 눈을 맞으시고 그리고 다음에 뒤에 죄송해요. 따라오는 멤버들한테 못 본 척 무시해라고 하셨어요. 근데 저는 그냥 이 일을 왜 당해야 하는지 이해가 안 가고 그리고 애초에 왜 그런 분이 일하는 환경에서 그런 말을 왜 하셨는지 이해가 안 가는데 근데 이 문제는 두 번 아니었습니다. 네. 그래서 제가 오늘 이거 여기서 나오지 않으면 조용히 넘어가고 또 묻힐 거라는 걸 아니까 나왔고 그리고 앞으로 다른 이 일은 누구한테 당할 수 있어요. 당할 수 있는 일이에요. 그래서 다른 선배님이든 뭐 후배들이든 저와 같은 동기분들이든 뭐 지금 계신 연습생들도 이 일 당하지 않았으면 좋겠다는 마음으로 나왔습니다. 네, 그래요. 알겠습니다. 그러면 참고인은 지난 11일 날 라이브 방송을 통해서 직장 내 괴롭힘이 있었다 이렇게 밝혔는데 네. 아까 그 내용입니까? 네, 아까 말씀드린 내용 그대로. 네, 그 내용 중에서 혹시 뭐 다시 보충해서 하실 말씀 있어요? 그냥 그 사건만 아니었고 이제 데뷔 초반부터 되게 어떤 높은 분을 많이 맞으셨어요. 한 몇 번 정도? 걔네 맞으셨을 때마다 저희 인사를 한 번도 안 받으셨고 그리고 근데 저는 이제 한국 문화? 뭔가 제가 한국에서 살면서 이해했던 게 뭔가 되게 더 나이 있으신 분들한테 예의 잘 바라야 하고 그런 거는 그런 문화인 걸 이해했는데 근데 저희 인사를 안 받으신 거 그런 직업 순위 떠나서 그냥 인간으로서 예의 없다고 생각을 해요. 그리고 그것뿐만 아니고 이제 회사 내에 느껴왔던 어떤 분위기가 있었어요. 근데 이게 분위기니까 뭔가 뭘 말하긴 되게 애매하고 그리고 누구한테 말씀드리긴 어려우니까 왜냐면 솔직히 당한 사람들만 느낄 수 있는 그런 느낌이기 때문에 솔직히 그리고 그냥 제 개인적인 생각? 뭔가 느낌인 줄 알았는데 최근에 벌어진 일들 보면 예를 들면 아까 말씀드린 그 매니저님과 겪은 일이랑 이제 최근에 블라인드라는 앱에서 그 회사 직원분들이 뉴진스 욕하신 것 봤고요. 그리고 이제 그 회사 PR 팀에 계신 어떤 실장님이 저희 일본 데뷔과 성종계를 낮추려고 하시고 역발로 하신 녹음도 들었는데요. 근데 그런 것들 보니까 제가 느꼈던 분위기는 느낌뿐만 아니었고 저희 회사 저희 싫어하는 걸 솔직히 확신이 생겼어요. 네.
그 이제 우리 한의님께서 느낀 내용을 얘기하신 거죠. 네. 저희 의원실에 제보된 내용을 잠깐 말씀드리겠습니다. 직장 내 괴롭힘 관련해서 김주영 대표에게 알리고 대응을 요청을 했는데 김주영 대표는 증거가 없으니 참아라 이렇게 말했다고 나와 있어요. 참고인 그 김주영 대표로부터 증거가 없다 참아라 이런 말을 들었습니까? 그 증거가 없어서 어쩔 수 없어요. 이렇게 얘기하시면서 계속 넘어가려고 하셨어요. 그래요? 네. 참고인은 소속사인 지금 어도어가 이렇게 네. 한 것을 어떻게 생각하세요? 잘했다고 생각합니까? 이 일에 대해. 네. 일단 제가 이제 처음 말씀드렸을 때 증거 없다고 하셨지만 CCTV가 있다고 하셨는데 근데 인사하는 장면만 있다고 하셨어요. 근데 제가 분명히 그 상황을 설명드렸는데 왜 앞에 인사하는 장면만 있는지 이해가 안 가서 제가 직접 확인하겠습니다 말씀드렸고 그리고 CCTV로 확인했어요. 근데 진짜 하신 말 그대로 앞에 한 8초 자리인 영상만 남기셨고 뒤에 막 1시간 뒤에도 아니었어요. 50분 뒤였는데 그 뒤에 장면이 아예 없다고 하셨어요. 그때 미팅 때 제가 그 CCTV 그 보호장님이랑 그 경호 실장님 총 2분랑 같이 미팅을 했는데 그래서 계속 여쭤봤어요. 왜 뒤가 없냐고요. 왜냐면 저희가 분명히 설명드렸을 텐데 근데 미팅을 내내 왜 없다는 이유를 계속 바뀌셨거든요. 바꾸셨고 그리고 말 실수하시고 영상을 삭제했어요 라고 네. 하셨는데 근데 이제 저는 그 당시에는 대표님이 말없이 그렇게 바꾸고 모든 게 불안했고 그리고 제가 외국인이어서 저 베트남계 호주인이거든요. 그래서 한국어 완벽하게 제가 얼마나 노력해도 100%는 이해를 못하니까 그런 중요한 자리 미팅의 내용에 놓치지 않게 녹음하고 들어왔어요. 그래서 거짓말하고 계시는 증거가 있어요. 근데 그걸 떠나서 이제 일단 주영 이사님한테 저 혹시 그 매니저님랑 대면을 요청해도 될까요? 왜냐면 오해 있으면 풀고 가는 게 맞으니까. 그래서 네 해주겠다 하셨는데 저기 한희님 네. 그러면 인사하는 장면이 있는 8초간의 영상이 있었고 네. 뒤에 있는 장면은 그 CCTV에 없었다 네. 그런 취지 말씀이시고 네. 이런 문제에 관련해서 오해는 풀고 갔으면 좋겠다. 네. 오해라면 오해 나면 풀고 싶어요. 그럼 풀고 싶다 이런 생각을 하시는 거죠? 네. 네, 그래요. 알겠습니다. 자, 우리 김주영 주임께 질문하겠습니다.